ও নদী দেখা যায়, নদী নি? নদী, সেই রকম লাগে। আর ও দেখো একটা খাল, ছোট খাল। মানে অস্থির, ই জাগাটা মানে অস্থির একটা প্লেস। জানি না ই জাগাত কুনু ব্লগ ট্লগ এখনো আছে উঠছে না, বা কেউ করছে উঠছে জানি না। আমার ব্লগ আছে, বাট আপলোড অইছে না। তোমার তো থাকবো না নি, তুমি তো গারো, তোমার তো কলকাতা ব্লগ থাকবো। খুব ভালা লাগে ই সাইড দিয়া। ও মাই গড। ও মাই god! Wow! Oh my God! Hey, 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 hello guys, what's up? This is Shahzad. Assalamu alaikum guys, it's me, your Deshi boy Asad Ahmed, and you are watching Asad Ahmed Vlogs. So guys, বাক্কা কয়েকদিন actually আমি খুব বিজি আছলাম, কারণ অইছে বিজনেস খুলছি তো, আপনারা জানেন, অনেকে দেখরা বিজনেস খুলিয়া বিজনেসে সময় দিছি, যার কারণে একটু বিজি আছলাম, কুনু ব্লগ দিতাম পারছি না। বাট ইনশাআল্লাহ এখন থাকি কন্টিনিউ ব্লগ পাইবা, আর লগে থাকবা, সাপোর্ট করবা। আর আজকে ব্লগো যাইরাম পাক্কা দিন বাদে, প্রায় 15 দিন অইবো। তো কই যাইমু, ইখান আমি ভিডিও সিক্রেট রাখি দিলাম, বাট যেখানো যাইমু, একখানো যাইমু, ব্লগ আপনারা দেখতা পারবা, খুব সুন্দর একটা ব্লগ আইবো। তো সম্পূর্ণ ভিডিও দেখবা, লগে থাকবা, সাপোর্ট করবা, আর অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করবা, video like, share, comment করবা। যারা যারা পেজ ফলো করছইন না, অবশ্যই আপনারা পেজও ফলো দিবা। আর তো পাগলা গুড়া আছে, ভাই ড্রেস আপটা দেখাইলাও, কত সুন্দর একটা সুন্দর স্মার্ট হ্যান্ডসাম ছেলেকে আপনারা যদি সাপোর্ট না করেন, তাহলে কাকে সাপোর্ট করবেন আপনারা? সহমত কও না। সহমত ভাই। সহমত, সহমত ভাই। আর এই যে পাগলা গুড়া দিয়ে একমাত্র সিলেটের আমি one piece person যে পাগলা গুড়া দিয়ে ভিডিও করি, ব্লগ করি। কারো আছে নাকি? আমরা তো ভ্যান গাড়ি দিয়া করি, না নি? উঠো। হ্যাঁ। আরে বাবা, মানুষে বই আছে বিকালবেলা আইয়া। 4টা 32। তো সাজ্জাদ ভাইয়ে কইছইন, অনো বুঝি অক্সি ব্রিজ একটা আছে হরিপুর, খুব সুন্দর বুঝি ইটা, অনেকে যায় প্রায় সময়। তো আজকে অনো যাইরাম, তো দেখি চাইন গিয়া কত সুন্দর ইখান জাগা, ইখান প্রশংসা তো হুনলাম বহুত, আর যদি গিয়া খালি উল্টা পাল্টা কুন্তা অইবো, আইজ সাজ্জাদর খবর আছে। আইজ খবর আছে, 500 টাকার তেল জ্বালাইয়া লইয়া যার আমারে। খুব ভালা লাগে ই সাইড দিয়া। ও মাই গড। Oh my God! Wow! Oh my God! ইটা কিতা গেল রে ভাই, সামনে দিয়া একটা বুলেটর লাখান। আমরার তো ইটা নাই গাইজ, বুঝছইন নি? আজ নাই করি আমরা যাইতাম পারি আর না। ইটা দেখিয়া কিতা গাইজ, আপনারার দুখ লাগে না নি? Hey, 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 hello guys, what's up? This is Shahzad. So guys, দেখতা পাররা আসলে প্রাকৃতিক পরিবেশটা আসলে কত সুন্দর। তো ওই যে জাগাত যাইরাম, ই জাগার নাম অইছে অক্সি ব্রিজ। দেখতা পাররা টুকটাক মানুষ ঘুরি ঘুরি আইরা। তো রাস্তাটা বালির, যার কারণে খুব প্রবলেম অর। কি কইলি আইলা বা সাজ্জাদ ভাই? তো দেখতা পাররা গাইজ, খুব সুন্দর গ্রামর পরিবেশ, ইটা মানে অসাধারণ। গাড়ি খুব বেশি স্লিপ করের গাইজ, আর খানা বালি জানি, সম্পূর্ণ বালির রাস্তা তো, যার কারণে খুব বেশি স্লিপ করের বাইকে। ও দেখো, wow, just awesome, just wow. ও দেখো, ও হেরা ফুতি রইছে না এইনো। ও দেখছইন নি? কই বইতাম বড় নি? দেখতা পাররা। সেই জাগা। আরো নি? সো গাইজ, দেখতা পাররা এখন আমরা আছি, ওটা অইছে অক্সি ব্রিজ এটার নাম। আর জাগাটা আসলে খুব সুন্দর একটা place. So thank you so much Sajjad ভাইরে ফলো জানাই, তাইন লইয়া আইছইন ইনো। তো আর আসলে আমরা আইতে আইতে ওয়েলকাম। আর আমরা আসলে আইতে আইতে বুঝছইন নি গাইজ, সন্ধ্যা অই গেছে, তো সূর্য নাই, ডুবি গেছে কলতা। যেখানে একটু কিলান লাগে, বাড়ির সাইডে পরিবেশটা আসলে সেই লাগে। তুমি বাদি আও বা সামনে দিয়া আও, সমস্যা নাই। আপনারা যদি রিকোয়েস্ট করইন, তাইলে ই জাগাত আমি আরেকবার আইমু। আগামী উইকো আমি আরেকবার আইমু, দরকার পড়লে তখন আরো বেশি মানুষ লইয়া আইমু। শীতো ক্যাম্পিং করমু। শীতো ক্যাম্পিং অইতো নি ন? হয়। কত টাকার ক্যাম্পিং? বাজেট কত? শীতো সকালে আইমু, একদম ভোরে আইমু। শীতো গ্রিল অইবো। ইনস্ট্যান্ট মেশিন লইয়া আইমু, গ্রিল বানাইমু, খাইমু, কিন্তু খালি গুফর আর গুফর বাদ। সব সুন্দর। শীতো কুয়াশা কিচ্ছু দেখা যায় না, কিচ্ছু দেখা যায় না। তো ব্রিজটা দেখাইলে তোরে। চলো। আপনারা দেখতা পাররা ও সাইডে দিয়া, ই বাড়ির জাগা আরো সুন্দর, যত সুন্দর আমি গেছি নানি। এরপরে যতটুকু পারি লইয়া যাইমু। আর জুতা ফিনতে যে উঁচা ইখান ফিনদিলে আমার যে লাম্বা লাগে, জুতা ইখান ফিনদিলে। তুই জুতা খুললা কিতা লাগি? জুতা খুলছি কারণ অইলো গিয়া আমরা শহরর মানুষ না নি। হ্যাঁ। আমরা তো বালু পাই না, ঘাস পাই না, যার লাগি। আরে। তুমি তো গ্রামর মানুষ, সব সময় পাও আখতা করি আইছো টাউনো, তার লাগি জুতা উতা ফিন্দিয়া মনে করো আটরায়, ওকে? তুমি কিতা খুব বুঝাইছো, আমি যে আনা জুতা মনে চক্কর মারি না নি? গ্রামো তো আনা জুতা চক্কর, ও সূর্য অইছে, সানসেট আইছে। একটু পাওয়া যায় সূর্য না নি? ও নদী দেখা যায়, নদী নি? নদী, সেই রকম লাগে। আর ও তো একটা খাল, ছোট খাল। না, অস্থির, ই জাগাটা মানে অস্থির একটা প্লেস। জানি না ই জাগাত কুনু ব্লগ ট্লগ এখনো আছে উচিত না, বা কেউ করছে উচিত জানি না। আমার ব্লগ আছে, বাট আপলোড অইছে না। তোমারও থাকবো না নি, তুমি জোগাড় আছে, তোমার তো কলকাতা ব্লগ থাকবো। ব্লগ তো ঠিকও করে, কিন্তু guys, blog upload মারে না। মানে, ইগুন মানে ইয়ত রাখা হয় আর কি, স্টকও রাখা হয়। যখন ইগুনতর দাম বাড়বো, তখন ইগুন আপলোড দেওয়া অইবো। ওকে, আমরা নৌকা চড়ার ট্রাই করেছিলাম বর্ষার সিজনে একবার, ইয়া অইছে না। আবার সো গাইজ, আসলে জাগাটা খুব সুন্দর। তো আপনারা যদি কেউ চাইন, তাইলে আপনারা আইতে পারবা। ইটা অইছে হরিপুর পড়ছে ইটা, না? তো হরিপুরে যে আপনারা গ্যাস ফিল্ড আছে, গ্যাস ফিল্ড জিজ্ঞাসা করইন যে অক্সি ব্রিজ কুন দিকে পড়ছে, তো যে কেউ আপনারারে দেখা দিব অক্সি ব্রিজটা। আর আসলে ইনো আইলে প্রাকৃতিক একটা ফিল লইতে পারবা, আপনারা দেখতা পাররা আমার পিছে খুব সুন্দর নদী আছে, ছোটো খাল আছে। প্রাকৃতিক পরিবেশ আসলে খুব সুন্দর, যেটা আসলে এখন শীতর সময় যদি আপনারা আইন, তাইলে আপনারা বেশি আরো এনজয় করতা পারবা। তো অবশ্যই আপনারা আইবা, আর আইয়া অনেকে যে ফলান একটা পাও দিয়া একটা সিন টিন ফটো উটো লইবা, বেশি করবা। তাও গাইজ, তো দেখতা পাররা গাইজ, খুব সুন্দর ইবাদি বইস অকল যার। ইতা রে ভাই, উবাই গেলে কেনে? মাত্র তো না কিতা কিয়াল? বইসে দুধ খাইছো নি বা? বইসর দুধ? সরি। বইসর সনি। বইসে দুধ দেয় নি বা চাচা? দুধ দেয় নি বইসে? খাও নি দুধ? খাই। বেচো নি? না বা। এ? বেচার টাইম নাই। বেচার টাইম নাই নি? না, আমরা বেচি না। তো দেখতা পাররা গাইজ, খুব সুন্দর পরিবেশ ইখান, আমরা খুব ভালা লাগের। আমরা এই সময় কুকটুক আনছি, কুকটুক খাওয়া চলের। ক্যামেরা দেখরায় নি? ও, তোমার এগুলা কত দেখাইতে মানছে, ভাঙ্গা চুরে এগু। যে লাম্বা ডান্ডি এটা পাইবে এটা লাগাইল। আলাতুল ভিডিও, আলাতুল। ওকে, তো কিছু মাতিলাই গাইজ। তো আসলে জাগাটা আসলে গাইজ খুব সুন্দর একটা জাগা, প্রাকৃতিক পরিবেশ মানে অসাধারণ। তো আসলে আইতে আমরা লেট অইছে, যার কারণে আসলে ইবায় আইতাম পারছি না। ইবাদি আরো সুন্দর, আপনারা দেখতা পাররা, ইবাদি খুব সুন্দর পরিবেশ। ইনশাআল্লাহ আপনারা যদি রিকোয়েস্ট করেন ভিডিওর মাঝে, তাইলে আমি দুই একদিনর ভিতরে আবার আইমু জাগাত, সেইম আইয়া সেইম জাগাত আবার একটা ব্লগ করমু, সুন্দর করি সারা জাগা দেখাইয়া যাইমু, দেখাই ট্রাই করমু। ফেমাস খিচুড়ি। তো গাইজ, দেখতা পাররা আসলে খিচুড়ি খাওয়ার লাগি আইছি। আর এই ব্লগটা তখন পাইছো। হকলতা দিয়া দেও। তো গাইজ, আসলে অইছে বাজার, দেখিলেন আপনারা সবে। ইখানো খালি অতার দোকান। খালি খিচুড়ি টিচুড়ি তার দোকান খালি। মানে খুব বেশি মানুষ। মজার পান বানাই আছে। আসাদ আহমেদ ব্লগ। আসাদ আহমেদ blog. জি। YouTube channel. YouTube, Facebook সব তার। আপনারা কিতা খাইছইন নি? ওটা মজা লাগে নি? জি ভাই। বাসা কোনো নি? লাগে তার? বাসা আপনার সিগনাল। সিগনাল। জি। আচ্ছা, আচ্ছা। আরেকটা পাররা, ওদের লাইট। খিচুড়ির দোকান হরিপুরর। আচ্ছা, রাখলাম। ভাই, ইটা প্লেট কত করি বা? এটা ডিম, চপ, বেগুনি সহ 50 টাকা। আচ্ছা, ওকে। তো গাইস, দেখতা পাররা, 50 টাকা করি প্লেট, সবটা আছে, ডিম, আলুর চপ, হকলটা আছে। খাইবা নে? তোমার খাওয়া লাগতো না, আমি খাই। দেখছইন গাইস, আমরা খাইছি, আসলে খুব মজা লাগছে, বেশি নায়। ডিম দিয়া, আলুর চপ দিয়া, বেগুনি দিয়া, চানা, পিয়াজি সবটা দিয়া মাত্র 50 টাকা। তো ইটা আসলে অনেকে জানে, আবার অনেকে জানে না। তো যেরা জানে না, আপনারা অবশ্যই আইবা ইনো খাওয়াত। জাফলং ট্যুরো গেলে বাদে আপনারা গেলে খাই আইতে পারবা, আর খুব মজা লাগছে। আর খাঙ্কার লগে কইছিলাম একটা ভিডিও লওয়া, লইছে না আমার ভিডিও। দুমসে বইয়া খালি খাইছে। আমি দুমসে খাওয়ায় 5 টাকা ডিসকাউন্ট, 105 টাকা বিল অইছে, 100 টাকা রাখা অইছে। সো গাইস, দেখতা পাররা, আমি এখন বাসাত আইছি। আর সাজ্জাদ ভাই তাইন গেছইন তান বাসাত। আসলে I am so sorry guys, কারণ ভিডিওটা আমি আসলে যতটুকু প্ল্যান করতে চাইছিলাম, ইলান আমি করতাম পারছি না। এখানে আমরা গফ করি করি গেছি, আস্তে আস্তে গেছি, আর ওখানে লেট অই গেছে, আর কি রাস্তাত থামছি, নাস্তা করছি, ওটা করি করি লেট অই গেছে। বাট জাগাটা কিন্তু অসাম, আপনারা দেখতে পারছইন। অবশ্যই আপনারা কমেন্টস করি জানাইবা যে আসলে জাগাটা কিলান লাগছে। আর মূলত অইছে আমরা যে ব্রিজ দেখাইছি, ই ব্রিজ ফালাইয়া কিন্তু আরো সুন্দর আর একটা জাগা আছে, কিন্তু যাইতাম পারছি না, বিকজ সন্ধ্যা অই গেছে, সূর্য লামি গেছে, আর এখন তো দিন বাট্টি নায় নি, ওটাও আর কি। আমি ইনশাআল্লাহ আবার নেক্সট উইকো সেম জাগাত যাইমু, A to Z everything আপনারারে দেখাইমু, লম্বা টাইম লইয়া যাইমু, আর সুন্দর করি সবটা দেখাইমু, মোটো ব্লগও করমু, মোটো ব্লগো আপনারারে ডিটেলস দিমু যে কিলান যাইতা। আর একটা আসলে অনেকে গেছে, অনেক মানুষ অকল যায়, তো অবশ্যই আপনারা আমারে সাপোর্ট করবা, ভিডিওত কমেন্ট করি কইবা ভিডিও কিলান অইছে, video like share করবা। আর আপনারা যারা যারা পেজো দেখরা অবশ্যই আপনারা পেজটা ফলো করবা, যারা যারা ইউটিউবো দেখরা অবশ্যই আপনারা ইউটিউব চ্যানেলটা সাবস্ক্রাইব করিয়া bell icon press করতে ভুলবা না। আর কোন ধরনর ব্লগ আইতো অবশ্যই আপনারা জানাইবা। আর ইনশাআল্লাহ আলাম দুই একদিন পরে পরে ব্লগও আইবো, মোটো ব্লগ আইবো, ট্রাভেল ব্লগ আইবো, এরপরে আপনার ফুড রিভিউ আইবো, ফান ভিডিও আইবো, এরপরে চ্যালেঞ্জিং ভিডিও, বহুত ধরনর ভিডিও অকল আইবো। সো লগে থাকবা, সাপোর্ট করবা, আর দোয়া করবা আমার লাগিয়া। আর অবশ্যই আপনারা ভিডিওটা শেয়ার করি সব দেখার সুযোগ করি দিবা। আর ভালা থাকবা, দেখা অইবো next video, next টপিকো। তো সে মানে ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।